ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណពលរដ្ឋខ្មែរជាច្រើនអ្នកកាលពីថ្ងៃសៅរ៍ទី16ខែមិថុនាម្សិលមិញបាននាំគ្នាធ្វើបាតកម្មនៅខាងមុខស្ថានអចិន្ត្រៃយ៍របស់ជប៉ុនមកកាន់អង្គការសហប្រជាជាតិក្នុងបរិយាញូវយ៉កទាមទាររដ្ឋាភិបាលជប៉ុនបញ្ឈប់ការគាំទ្ររបស់ខ្លួនដល់ដំណើរការបោះឆ្នោតនៅកម្ពុជាដែលមជ្ឈដ្ឋានទូទៅចាត់ទុកថាជាការបោះឆ្នោតបែបខ្លាំងខ្លាយនិងបោកប្រាស់នោះបាទសូមលោកអ្នកនាងស្ដាប់សេចក្តីរាយការណ៍ផ្ទាល់របស់លោកមួងណារ៉េតដែលបានចុះយកព័ត៌មានដល់ទីកន្លែងដែលធ្វើបាតកម្មនោះបាទអរគុណលោកតាំងសារដាដោយលោកបានជម្រាបប្រិយមិត្តអ្នកដែលកំពុងតែស្ដាប់វិទ្យុអសេរីរបស់យើងស្ដាប់ហើយខ្ញុំកំពុងតែឈរនៅឯមុខទីស្នាក់ការរបស់ខាងអង្គការសហជីវជននិងជិតទីពេលស្ថានភាពកម្មចន្ទ្រៃរបស់ប្រទេសជប៉ុនតែម្ដងនៅទីនេះគឺមានក្រុមអ្នកតវ៉ានឹងប្រមាណជាង500អ្នកឯណោះមានទាំងសង្ឃមានទាំងប្រជាពលរដ្ឋនឹងមកជាច្រើនរដ្ឋបាទគ្រាន់តែមកពីខាង Massachusetts នោះមានជាង100មានតាំងពីឡងវិកាលីហ្វ័រញ៉ាអ្នកខ្លះមករហូតដល់រដ្ឋ Texas ឯណោះហើយពីប្រទេសកាណាដាហ្នឹងក៏មានចូលរួមផងដែរហើយកម្មវិធីនេះគឺរៀបចំដោយក្រុមគណៈបក្សសង្គ្រោះជាតិ CNRPA បាទគណៈបក្សសង្គ្រោះជាតិអាមេរិកដែលដឹកនាំដោយលោកអ៊ុងរទីហើយនិងអ្នកដែលដឹកនាំការតវ៉ាជាច្រើនទៀតនៅក្នុងការតវ៉ានេះផងដែរគឺខ្លឹមសារសំខាន់របស់ខាងគណៈបក្សសង្គ្រោះជាតិហ្នឹងគឺមិនមានអ្វីខុសពីអ្វីដែលគាត់ទៀមទាចង់បានកន្លងមកទេគឺចង់ឲ្យប្រទេសជប៉ុនហ្នឹងដកការគ្រប់គ្រងចេញពីការបោះឆ្នោតគឺបានន័យថាប្រទេសជប៉ុនដែលជាប្រទេសមហាអំណាចសេដ្ឋកិច្ចមួយនៅប្រទេសអាស៊ីហើយដែលជាអ្នកផ្ដល់ជំនួយយ៉ាងច្រើនដល់រដ្ឋាភិបាលរបបលោកហ៊ុនសែនហ្នឹងគឺចង់ឲ្យប្រទេសជប៉ុនហ្នឹងគឺមកដល់ពេលនេះដោយសារតែដំណើរការបោះឆ្នោតហ្នឹងមើលទៅមិនមែនជាសេរីត្រឹមត្រូវនឹងយុត្តិធម៌ទេពួកគាត់អះអាងថាគណៈបកប្រជាជាតិមិនមានវត្តមានចូលនៅក្នុងការបោះឆ្នោតហើយក៏មានការរឹតបន្តឹងបែបយ៉ាងដូច្នេះការបោះឆ្នោតណាមួយនេះមិនមានជាសេរីត្រឹមត្រូវនឹងយុត្តិធម៌អាចទទួលយកបានទេអញ្ចឹងហើយដើម្បីសម្ដែងមតិរបស់គាត់ហ្នឹងគឺគាត់ត្រូវធ្វើការតវ៉ាដើម្បីឲ្យលឺដល់ពិភពលោកទាំងមូលតែម្ដងហើយនៅក្នុងទីនេះអ្វីដែលពួកគាត់ចង់បានពីប្រទេសជប៉ុនហ្នឹងគឺសុំទាមទារតែម្យ៉ាងទេគឺសុំឲ្យជប៉ុនតបការគាំទ្រពីកោចបហើយបើសិនជាស្ថានភាពបច្ចុប្បន្ននេះមិនប្រែប្រួលមិនល្អប្រសើរដើម្បីឲ្យគណៈបក្សប្រជាជាតិចូលរួមបានទេគឺគាត់នឹងស្នើសុំឲ្យប្រទេសជប៉ុនហ្នឹងក៏ដូចជាសហគមន៍អន្តរជាតិដទៃទៀតហ្នឹងគឺគុំទទួលស្គាល់ការបោះឆ្នោតនៅថ្ងៃទី29ខែកក្កដាខាងមុខនេះឲ្យសោះហើយអ្នកដែលចូលរួមតវ៉ានឹងទាំងអស់ដែលមកចូលរួមហ្នឹងគឺសុទ្ធតែមានសារមួយដែលពិសេសសម្រាប់ប្រជាពលរដ្ឋកម្ពុជាថាការដែលបោះឆ្នោតខាងមុខនេះមិនមានភាពសេរីត្រឹមត្រូវនឹងយុត្តិធម៌ទេដូច្នេះគាត់ក៏បានស្នើអំពាវនាវឲ្យប្រជាពលរដ្ឋណាដែលគាំទ្រលទ្ធិប្រជាធិបតេយ្យស្រឡាញ់ប្រជាធិបតេយ្យគំទៅចូលរួមបោះឆ្នោតនៅថ្ងៃទី29ខែកក្កដាឲ្យសោះហើយការដែលគាត់លើកឡើងថាមិនទៅចូលរួមបោះឆ្នោតនេះការដែលធ្វើតែឯកានេះគឺជាការសម្ដែងមតិស្របច្បាប់របស់គាត់ដើម្បីឲ្យដឹងថាពួកគាត់មិនគាំទ្រឲ្យមានរបបបច្ចាមួយដែលធ្វើឲ្យសិទ្ធិសេរីភាពប្រជាពលរដ្ឋដែលជាង3លានអ្នកនោះត្រូវបានគេរំលោភបំពានទាំងកម្រៅបែបនេះនោះឡើយបាទលោកតាំងសារដាហើយនៅក្នុងសារដែលពួកគាត់ចង់បន្តទៅទៀតនេះគឺមានការសរសេរជាញត្តិញត្តិហ្នឹងមានដិតមេដៃជាច្រើនមកពីតាមបណ្ដារដ្ឋផ្សេងផ្សេងដែលអ្នកខ្លះមិនបានចូលរួមនៅក្នុងការចូលរួមបាតកម្មតវ៉ាថ្ងៃនេះក៏ប៉ុន្តែបានដិតមេដៃជាញត្តិដើម្បីគាំទ្រយុទ្ធសាស្ត្រនៅឯស្ថានទេសកម្មអចិន្ត្រៃយ៍ប្រទេសជប៉ុនហើយក្បួនដង្ហែនេះគឺគេនឹងធ្វើនៅទីទៀតគឺបានន័យថាម៉ោង3ម៉ោង3ប្រហែលជា2ម៉ោងទៀតនេះគឺគេនឹងដង្ហែចេញពីទីសួនច្បារដែលកំពុងជួបជុំនេះទៅឯស្ថានទេសកម្មអចិន្ត្រៃយ៍របស់ប្រទេសជប៉ុនប្រចាំអង្គការសហប្រជាជាតិដែលនៅមិនឆ្ងាយពីនឹងទេប្រហែលជា35នាទីទេគេដើរឆ្លងផ្លូវតែបន្តិចទៅដល់ហើយហើយសារនៅក្នុងញត្តិនោះគឺចង់បញ្ជាក់ទៅប្រាប់ប្រទេសជប៉ុនឲ្យទទួលញត្តិហ្នឹងទទួលការដឹងឮដែលទុកកង្វល់របស់ប្រជាពលរដ្ឋជាពិសេសអ្នកដែលគាំទ្រគណៈបក្សសង្គ្រោះជាតិក៏ដូចជាអ្នកនឹងឆ្លងប្រជាធិបតេយ្យនឹងផងដែរហើយពួកគាត់តាំងចិត្តហើយថានៅពេលដែលសារនេះផ្ញើទៅដល់ប្រទេសជប៉ុននៅតែមិនទទួលដោះស្រាយគឺគាត់នឹងមានការសិក្សាតបាបន្តទៅទៀតមិនឈប់ទេរហូតដល់តែមានដំណោះស្រាយជូនដល់ប្រជាពលរដ្ឋនៅឯប្រទេសកម្ពុជាទាំងមូលហើយសូមជម្រាបលោកតាំងសារដាក៏ដូចជាអ្នកប្រិយមិត្តអ្នកស្ដាប់ទស្សនាទីស្រីទាំងអស់ឲ្យបានជ្រាបផងដែរថាការនៃការធ្វើបាតកម្មនេះមិនមែនធ្វើតែនៅទីនេះទេមិនមែនតែធ្វើនៅសហរដ្ឋអាមេរិកនេះទេនៅទីផ្សេងផ្សេងទៀតតើមានការស្ទុះបាតកម្មតវ៉ាជាបន្តបន្ទាប់ទៀតដែរហើយពួកគាត់ក៏បានអះអាងបន្តទៀតថាការតវ៉ានៅក្រៅនេះគឺធ្វើបានដោយសារតែនៅឯប្រទេសកម្ពុជា
รัฐบาลหรือกรบหลวงใต้เรื่องของกราบเนี่ยต่อมาหมดเตะอย่างจ้าได้แต่มันอายผู้คนไปเจอหมดเตะต้มใบใจการต่อมาได้อาหางทางดูจิการเตรียมเตรียมมันอายผู้จีบร้อนเรื่องบอสนอตได้ผู้คนพาจิการบอสนอตคลายคลายมีอะไรมีตรำเตรียมหยุดก่อนนี่การลงตังสารนาได้ชาไทยเฟรเบเลียนหรือซาวตีมาวเตะน้องอายจังเตะยืนย่อมหนึ่งสละกาย้อนกว่าเดิมนี้ครูตรำปนสันไฮน์เป็นเดลัตพอลบานอย่างนั้นลูกในปีมาวเซียนลูกคือยังยงโซมอยลุนเรียกกันยาแต่อ่อนนั่งหนึ่งจำตามบานตับตับผมเพี้ยแต่ตอนจมูกในปฏิการนี้เนยไอเป็นบรรจบติดติดบานเลยท่าเนยเป็นหลังยีดปาปูเป็นหลังยีดนั่นคือยังหรือกว่าเดิมนี้ปูตามบรรทานติดปัจจุบันมูนเรสอาซิสไรดีกับตอลปีบรายนิวยอร์กปะตมาคนปีประเทศญี่ปุ่นอันนวิ่งประชิดบริษัทขมายกำปองน้อมคณีเตรียมทเวปัตกรรมขนมปุ๊บหายโดยคณีนี้ได้ณสำหรับสำรวจดอลกาดักน้อมทเวปัตกรรมขนมประเทศญี่ปุ่นโลกไฮบานาบันปรับอาซิสไรการปิดท้ายที่ดับประมุ่ยแคมิโตนาธาบริษัทขมายรอบรอยเนบันมาดอติกรองโตเกียวหายดับไปเตรียมทเวปัตกรรมในประเทศไทยที่ดับประปีแคมิโตนาขนมส่วนฮิบิยะกันดาติกรองโตเกียวกับใบกระซุ่มกาบริษัทญี่ปุ่นกบมโนในการทุบปฏิกรรมนี่คือเตรียมเตี๋ยวญี่ปุ่นเป็นชกกาพระดอกจำนวนดอกกาบชนาในกัมพูชีก้มตัวสกอกาบชนาในกัมพูชีได้หนึ่งทเวลังในไทยที่มาเผยประมูลขายกากระดาษหมกก้มตัวสกอลาตพอลปิกาบชนาในหนึ่งเตรียมเตี๋ยวญี่ปุ่นบรรทัดการดอกมันไตรปกระลุยระบบกัมพูชีหนึ่งมันไตรรมลบสถิมนุระบบกัมพูชีก้มเอาโจกขนมประเทศญี่ปุ่นลุนนิ่งจิตติเมตรีสหกุมขมายนประเทศออสเตรเลียหนึ่งรวมคณิตผู้ปฏิกรรมตามบรรดารอดได้ปุกเกอร์รุ่นเล็กน้องไทยแตงวิโกบมน้องทมในการผู้ปฏิกรรมนี้คือเตรียมตีเอาเมียนการกรบฤทธิ์ประเทศตะวันตกในกัมพูชีนั่งเตรียมตีเอาเมียนคณะปะสังกูชิตโจรวมกาบชนาวด์บนใต้บักขมิ้นคณะปะสังกูชิตโจรวมเต้คืออำเภอวันเลี้ยวกับอำเภอรัตบชนาวด์ประเทศคณะปะสังกูชิตประจำที่กรงซิดนีย์แนสไรสวรรค์ในแรงเคบันออยอาซิสไรดังท่าประสันบาปตะกรรมได้สหกุมขมายในออสเตรเลียทเวนุมันอาจเตรียมตีเอาคณะปะสังกูชิตอาจโจรวมกาบชนาวบันเต้ปุ่กเกนสนาเตอร์สหกุมอันตรายจิตกุมออยตัวสกอลกาบชนาวในกัมพูชีแทนตีนการเดินพร้อมเปลี่ยนจมูกคณีย์ออกมาทางนี้จำในซิดนีย์นั่งยืนในซิดนีย์เนี่ยเมลเบิร์นเวนเมลเบิร์นเนี่ยอาเดเลดเวนอาเดเลดจังคนใจเอาจำทางไงจมูกคณีย์เอาจังเมียนรถที่ประเทศชกทุกทัศน์ใจนั่งซาลังวิ่งในประเทศกัมพูชีที่เยอะที่สุดคือจังเอาคณะปะสังกูจีนั่งยืนลอนไว้บาสัมจีมันเมียนคณะปะสังกูจีโจขนงกาบชนาเต้คือยืนเพื่อไม่เอาไปเจริญนั่งต้องไปบชนาตัวใบเชื้อสหกุมขมายในออสเตรเลียมันตอนกับนัดไงเจ็ดแหละในการทวีปปฏิกรรมกันได้ปนท้ายพวกเกนังทวีการเตรียมตีไอบานมุนไงบอชนาวด์มาเผยประมุ่นกากระดาเนสไรสวรรค์ในแรงเคเอาดังเตียธาสหกุมขมายในออสเตรเลียจัดตุกกาบอชนาวด์เชียร์ในปีขมุกกิจการบอชนาวด์ใบคลายคลายได้ระบบโลกคนแสนเรียบจำหลังดับใบบันลอมในปูรอดหนึ่งอันตรายจีดโดยสารระบบนี้บานรุมเรียกคณะปะสังกูจีดได้จัดได้กู้แต่มวยกุดหนึ่งเชียร์คณะปะได้มีกำลังสมัครขณีชมวยหนึ่งคณะปะการอำนาจเชียงนี้เตียเดสไรอัมเปียบเนียวเอาปูรอดขมายขนมสกก้มเตบอชนาวด์เอาซะยึดจังบาลการระพัฒนาแต่มีตามหลักสิทธิประชาธิปไตยตรมตรเอาเมียนคณะว่าประชังจะรอบาชมเชียมเมียนคณะว่าประชังยืนจูนเชียสำนักนั่งจะกระไดบัญชีอายืนมันจังเอาประชาธิปไตยนาคนไทยเนี่ยน้องเปียคณะปะประชาชนกัมพูชีบันจัดตุกคณะปะสังกูจิตได้เติบบานรวมเรียจาวรวยแต่หอยนุคือจิตขมเอาได้เหมือนไอ้เมียนนะช่วยปรับปรุงเอารั่วลังวิบานลอยแล้วบรรทออทางการเตรียมเตียนามวยระบบปูรอดขมายในกลายสกคือจิตสระบบปูเก๋ได้กำหนดโดยฉบับคนไทยลูกทางการเตรียมเตียนุมันบานทั่วเอาปะปวดดอกกาบอชนาทง่ายที่มาเผยประมวลขายกะกระดาษขมุกนุลอยจังยมโยธาปัญญานิเวศรมในจิตสัตว์เป็นใจมาแตะปนเอาก็มันตากาในสัมมาการสัตว์เป็นใจมาแตะนิเวศเติร์ทัดนงกรอบคันกรุงแดนฉบับออสเตรเลียอันยามเดการประกาศทุบปฏิกรรมในปีนี้กล่าวเป็นได้สหกุมขมายในออสเตรเลียบันดาลยัดเตอร์สถานตุจพนประจำในที่กรงกองเบรารัฐเทนีในประเทศออสเตรเลียการปิดไงที่ดับปีแคมิโตนาสนาแต่เอาประเทศญี่ปุ่นชกดอจำนวนดอกกาบชนาทในกัมพูชีสหกุมขมายในออสเตรเลียเตรียมตีโดยเช่นรัฐสหกุมขมายในออสเตรเลียโยกเขินท้าจำนวนระบบญี่ปุ่นคือเจียการร่วมจำนายมวยขนมกาสำหรับปูรอดขมายทบกาบชนาทในไทยที่มาเผยประมูลแข่งกันนะมันอาจลบบรรจังปีชันเตอระบบปูรอดมาจากชนาทนุตีโดยสารปูรอดขมายจึงใบเลนเนี่ยบันบัดบองดำนั่งระบบล้วนคือคณะปะสังกูชิต
đói mình ai chô rùm khá nông ca bỏ cháu nợ bế khá mục bà nụ. Đâm nàng rộp krong phân bình nợ ông ca xa hạ phở chi chết chùm ọ ọ krong nè chùm nền nè ông ca xa hạ phở chi chết thảm viên phiếp lùm yến nâng bỏ xa rái chú bắp mình bàn trầm trấu. Tẹ tôn ta nâng công bò ông bí xa rái phiếp xa bò rà miên nè môn ca bỏ cháu. ปฏิกรรมในทวีลังกล่าวเปรียกรมในจำเนียงข้างในสถิติมนุษย์ระบบองค์การสหประชาชาติอย่างนุ่งปั่นจิ้งสกเรย์ทลายกาสัมดังกาโปรยบรมอัมพีการรัฐบาลเลือกประปอมสอบสายในมุนกาบอชนันบุกดอลนั่งอัมพีวันนี้เอาระบบโลกคนแสนกรุบนั่งทันีเอาบ้านนั่งเสด็จไรเพียบใจมติระบบปวดโลกยุนสมิญริกาปอดเมนี สถานเปสกกรรมอาจารย์ไตรกรรมปจีประจำองค์การสหประชาชาติในกรุงเซเนลประเทศสวิสปฏิกรรมท่าได้บารมระบอบกรมเนตดำนางองค์การสหประชาชาติเปียป้อนนังสไรเพียบในประปอนสับสายในการปจีนุคือจีตศาสนาลมเอียงหายบานเจ้ากรมเนตจำเนียงจังนุธาบานเบาสายฉบับบอชนาทข้อเสียพอง ดำเนินระบบกรมพนมเปญบานทลายกาเปียธากรมสลัดทัวสำหรับประปอนสับสายหนึ่งเนี่ยซาปอดมีนดาวเจนดาวิกนักกรรมติการเชิดจอมกาบชนาทนุกมีนกู้บำนองบังคับปริยากรรมน้อยพอลดอกกาบชนาทเอาดำเนินการเติร์ดดาวรุ่นหนึ่งมีนสุดดับถนอม สถาบันดาดาในบรรทออติธาบอมรามระบอกโกโจบอมันมีนพอลปักป้ออวิจมีนดอสัตธิสไรเพียบขนงกาบังเคิลสมากุ้มหนึ่งกาประมบดมดาวสันติวิธีสำหรับกาบอชนาทโดยการเลือกล้างระบอกกรมเนจจำเนียงยุคลอยปันใต้เอาไว้ในโกโจบอหามขวัญนุคือจิกาบซอบสายปอดมีนแต่หยุ่นยงเอาเมืองกุมหังหนึ่งการเรื่องจิตซะตามกรุบรูปผิด สถาบันนี้ก็บานจัดตกกาอมพิวเนียวระบอกกรมเนจจำเนียงองค์การสหประชาชาติเอาเมียนการดอเลนโลกกรรมสาขาประเทศคณะปะสังครูชีตคือจิกาชิเรชไรดำเนินการในเตวิธีตลากาดาวกำปองประพฤติเตอร์ในขนงด้านอัฐปไตในรอดมวยกาลปิดไงตีดับบวนมีธนากำลองเตอร์กรมเนจจำเนียงในองค์การสหประชาชาติได้รวมเมียนในอริกาปิเซสไดปีสถานเพียบสถิตมนุษย์ในกัมพูชีเนสไรโรนาสมิด เนริกาปิเซสไดปิกาเลือกตัวในการเปียสติสไรเพียบในกำเนิดในการสำแดงมติลูกเดวิดเฮนึงเนริกาปิเซสไดปิกาบังการสมาคมนังจูบจุ่มดาวอิสันเตวิธีลูกเคลมองนิยาเลตโซซีโวเลบานเจนจักรไดทรายการมวยบังฮายกระไดบารอมจมพัวการรัฐบาลสไรเพียบซาปอดเมียนในกัมพูชี บนกาบอชนาทหมกดอลดาจิกาชลอยตอบจำนวนกรอมสลัดทอสำหรับประปอนสับสายหนึ่งเนี่ยซาปอดมีนระบกโกโจบอจำนวนสำคัญหนึ่งขนมกรอมสลัดทอระบกโกโจบอสำหรับประปอนสับสายดาวกรมเนี่ยจำเนียนในองค์การสหประชาชาติยุทธาจิกาตะทบัตลือประปอนสับสายนุรวมมีนกาฮามปรามมันเอาจบสายปอดมีนแต่อายนอมอเมียนกาพรจรล้อมกาบัดมองตุ่มนกจุดขนมกาบอชนาทกาบสายปอดมีนแต่เรียงประจีประรสมันเอาแต่บอชนาท หนึ่งกาบันเจงมัดเตะตัวคล้วนหรือกาเฟอร์บริวินิชัยอัมพีกาบอชนาทกรมแนะจำเนียงอาหางทาบอมรามแต่งนี้ปราบเปียปึกนงในตุลีหนึ่งมันจะบาลัวได้อายนอมจะเรากาดัตบัดอย่างคลั่งตะลือประปอนสับสายมันสอมสรบจะตามบัตรฐานออนตรายเฉียดเลยกรมแนะจำเนียงอาหางเปียทาเนี่ยซาปอดมิ้นเมียนตัวในตีรีกาอัมพี ปัญหาจำลองจำรักตายมาดองผู้เก็บบรรทออท่าสกเดรีกาอมปีปัญหาแต่งนี้คือจิตนายมวยดอสำคัญในการีกาปอดมิ้นประกอบดอยดำลาพิษหนึ่งกาตัวคอสเตอร์ในขนมลองปิลบอชนาทดับใบจุ้ยดอนแบบบอชนาทเอาสำหรับชัดบานตรมเตร กรมเนจจำเนียงกอบานอาอังเตียดายท้าบังการเตียงนี้หนึ่งเจ้าอติปุลอวิจมิ้นตะลือสัตธิสไรเพียบต้องการบังการสมาคมหนึ่งการจูประจุมดาวสันติวิธีได้จิแหละท่านจำบัดสำหรับการโจรมจิตสาธารณะขนงปะเรบบอตในกาบอชนาทกรมเนจจำเนียงชนาอาญาท้อในระบอบโลกคนแสนกรุบหนึ่งธนีบานเนรสัตธิสไรเพียบบัญชีมัทเทระบอบปวดร้อนให้เนสไรโรนาสมิดกบานสนาอย่างตุ๊ด ดอระบอบกรงพนมเปญอดเลนลูกกำสขาหนึ่งดอกเจนบำรามมันเอากระนาปะสังครูเชียดโจรุ่มกาบอชนาทหนุ่นเจนจีบันต้วนดับใบทะเนียนเนรลัทธิประชาธิปไตยสไรประหุปะดอกปุตประกอบมุ้ยในกัมพูชีแนะนำเปียสมาคมอาจหกลูกเซิงแสนการณ์นายุลคืนทาสกไดทรายกาดอกบกรมแนจำลิ้งองการสหประชาชาตินี้มันแมนจีกาชิดจะได้โจกกาปติขนมระบอบกัมพูชีนุตี ปรแกรมปุจิจิพิกีฮัตเลคัยในกติสัญญาหนึ่งอนุสัญญาออนตรายชิดจิตราอันเจตองตันนังสถิมนุโดยชนะมนตรีจำเนียงจังลูเมียนสถิขนงการเลือกลางปิกไดกองบอระบอกล้วน
ទាក់ទងទៅនឹងបញ្ហារបស់កម្ពុជាលោកជឿជាក់ថាការលើកឡើងរបស់ក្រុមអ្នកជំនាញអង្គការសហប្រជាជាតិសេចក្តីថ្លែងការណ៍ឬអនុសាសន៍របស់ក្រុមអ្នកជំនាញអង្គការសហប្រជាជាតិធ្វើឡើងដោយឆ្លងកាត់ការវិភាគនិងសិក្សាយ៉ាងស៊ីជម្រៅទៅលើស្ថានភាពពិតជាក់ស្ដែងនិងទិដ្ឋភាពច្បាប់ត្រឹមត្រូវមិនមែនជាទស្សនៈបែបលំអៀងឡើយ មន្ត្រីសិទ្ធិមនុស្សរូបនេះក៏សម្គាល់ថាបញ្ហាសំខាន់គឺរបបដឹកនាំបច្ចុប្បន្នទៅវិញទីដែលមិនមានវប្បធម៌ទទួលយកអនុសាសន៍ពីខាងក្រៅពលគឺតែងតែទាត់ចោលនៅមតិយោបល់របស់អ្នកជំនាញដែលចំណុចនេះគួរតែមានការកែតម្រូវឡើងវិញ ខណ្ឌអង្គការសហជីវិតលោកមើលឃើញនេះវាជារឿងត្រឹមត្រូវណាស់ពីព្រោះអ្វីដែលកើតឡើងនៅបច្ចុប្បន្នកម្ពុជាវាកំពុងតែឆ្លុះបញ្ចាំងអំពីអ្វីដែលបានលើកឡើងដោយខណ្ឌអង្គការសហជីវិតនេះហើយកម្ពុជាបាននៅតែបន្តរបៀបនេះយើងគិតថានឹងមានផលលំបាកឬក៏ពិបាកទៅមុខនឹងកាន់តែធ្ងន់ធ្ងរទៅហើយគួរតែមានការចេះទទួលយកនៅអ្វីដែលជាអសាសទាំងអស់នោះដើម្បីមកធ្វើការកែប្រែដើម្បីឲ្យកម្ពុជានឹងមានមុខ មានមាត់ស្មើមុខស្មើមាត់ក្នុងឆាកអន្តរជាតិនឹងគេហើយបើសិនទៅនៅតែបន្តភាពរឹងរូសរបៀបនេះភាពប្រឈមចំពោះកម្ពុជានៅពេលខាងមុខគឺជាមិនផុតទេបាទទោះបីមានការចេញមុខបកស្រាយពីមន្ត្រីនៃរបបក្រុងភ្នំពេញនិងស្ថាប័នតំណាងនៃរបបនេះក៏ដោយ ក៏ដំណើរការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រនីតិកាលទី6នៃរដ្ឋសភាដែលនឹងប្រព្រឹត្តទៅនៅថ្ងៃទី20រំលងកក្កដាខាងមុខត្រូវបានអ្នកជំនាញជាទូទៅវិដំឡៃថាគ្រាន់តែជាដំណើរការរៀបចំបង្ក្រប់កិច្ចឲ្យគណៈបកប្រជាជនកម្ពុជាបន្តឈ្នះឆ្នោតដឹកនាំរដ្ឋាភិបាលទៀតតែប៉ុណ្ណោះ ដោយសារតែរបបក្រុងភ្នំពេញបានរំលាយគណៈបកសង្គ្រោះជាតិដែលជាគូប្រកួតប្រជែងដ៏ស្រួចស្រាលរបស់ខ្លួនទៅហើយ ហើយគណៈបកប្រឆាំងដ៏មានឥទ្ធិពលជាងគេមួយនេះក៏ត្រូវបានផាត់ចេញពីការបោះឆ្នោតលើកនេះដែរទន្ទឹមនឹងការវាយកំទេចគណៈបកប្រឆាំងនេះរបបក្រុងភ្នំពេញក៏បានបើកយុទ្ធនាការហាមឃាត់គម្រាមកំហែងនិងធ្វើទុកបុកម្នេញគ្រប់បែបយ៉ាងលើអ្នកសារព័ត៌មាននិងប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យទាំងអស់ដែលមិនព្រមដើរតាមខ្សែញាក់របស់គេ ចំណែកអ្នកសារព័ត៌មានឬប្រព័ន្ធឃោសនាស្ដាប់បង្គាប់វិញពួកគេត្រូវបានរបបផ្សព្វផ្សាយប្រើប្រាស់ដើម្បីឲ្យជួយឃោសនារោគជ័យជំនះនៅក្នុងការបោះឆ្នោតនាពេលខាងមុខតាមរយៈព័ត៌មានបែបពិធីការសារនយោបាយប្រជាភិធុននិងចំណុចល្អៗរបស់ក្រុមមេដឹកនាំរបស់ក្រុងភ្នំពេញជាដើមខ្ញុំយុនសាមៀនអាស៊ីសេរីប្រធានីវ៉ាស៊ីនតោន បានលោកនៅនេះជាទីមេត្រីកោជបកាលពីថ្ងៃទី16ខែមិថុនាម្សិលមិញក៏បានចេញសេចក្តីថ្លែងការណ៍សម្ដែងការសោកស្ដាយជុំវិញសេចក្តីថ្លែងការណ៍របស់អ្នកជំនាញអង្គការសហប្រជាជាតិស្ដីពីក្រមសីលធម៌អ្នកសារព័ត៌មានពេលបោះឆ្នោតកោជបបញ្ជាក់ថាស្ថាប័ននេះបង្កើតក្រមសីលធម៌អ្នកសារព័ត៌មានស្របតាមបទដ្ឋានជាតិនិងអន្តរជាតិកោជបបន្ថែមទៀតថាក្រមសីលធម៌អ្នកសារព័ត៌មានរបស់ខ្លួនមិនមានបញ្ញត្តិណាមួយហាមឃាត់ប្រព័
ូវលោកដានៀងកញ្ញាកំពុងស្ដាប់ការផ្សាយរបស់វិទ្យុអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោនសហរដ្ឋអាមេរិកតើគណៈបកប្រជាធិបតេយ្យមូលដ្ឋានមានយុទ្ធសាស្ត្រនិងកម្មវិធីនយោបាយអ្វីខ្លះដើម្បីដណ្ដើមយកជ័យជំនះនៅក្នុងការបោះឆ្នោតជាតិនៅថ្ងៃទី29ខែកក្កដាខាងមុខសូមលោកដានៀងរងចាំស្ដាប់បទសម្ភាសន៍នឹងបេក្ខជននាយករដ្ឋមន្ត្រីរបស់គណៈបកនេះនៅក្រោយការផ្សាយព័ត៌មាននាពេលបន្តិចទៀតនេះបាទសូមអរគុណបានលោកនៅនឹងជាទីមេត្រីអ្នកគាំទ្រគណៈបក្សសង្គ្រោះជាតិនៅខេត្តមួយចំនួនរិទ្ធគុណក្រសួងកាងារនិងបណ្ដុះបណ្ដាវិជ្ជាជីវៈដែលបានជួយដំណឹងទៅដល់ម្ចាស់រោងចក្រសហគ្រាសទាំងអស់អនុញ្ញាតឲ្យកម្មករឈប់សម្រាកចំនួន3ថ្ងៃដើម្បីចូលរួមបោះឆ្នោតនៅថ្ងៃទី29ខែកក្កដាខាងមុខថាជារឿងចម្លែកមួយដោយសារតែភ័យខ្លាចមិនមានអ្នកទៅបោះឆ្នោតហើយធ្វើឲ្យរបបលោកហ៊ុនសែនមិនបានឡើងកាន់អំណាចបន្តទៀតពីរដ្ឋធានី Washington លោកវ៉ែនសូវេតរាយការណ៍ព័ត៌មាននេះអ្នកគាំទ្រគណៈបក្សសង្គ្រោះជាតិនៅខេត្តបាត់ដំបងម្នាក់សូមមិនឲ្យបញ្ចេញឈ្មោះឲ្យដឹងនៅថ្ងៃទី16មិថុនាថាក្រសួងកាងារប្រហែលជារងសម្ពាធពីលោកហ៊ុនសែនហើយបានជាខំប្រឹងអស់ពីលទ្ធភាពដើម្បីជំរុញឲ្យកម្មករបានទៅបោះឆ្នោតនៅពេលខាងមុខដែលខុសពីការបោះឆ្នោតឃុំសង្កាត់កន្លងទៅក្រសួងមួយនេះនៅស្ងាត់ឲ្យឈឹងហើយបែរជាអះអាងថាជាសិទ្ធិរបស់តែកែរោងចក្រអ្នកគាំទ្រគណៈបក្សប្រឆាំងរូបនេះអះអាងទៀតថាយុទ្ធនាការរបស់ក្រសួងនេះដោយសារតែភ័យស្លន់ស្លោខ្លាចប្រជាពលរដ្ឋទៅបោះឆ្នោតមិនបាន 50% ហើយធ្វើឲ្យមន្ត្រីគណៈបកប្រជាជនកម្ពុជាមិនអាចបន្តក្រាញអំណាចទៅមុខទៀតបាន
ไทยยังมีในทางเยอะหาดเจอสโลปเตอร์หนึ่งอะไรคณะทหารเองใจเจ้าได้ก็มันเตียงเดียวทำมันเอาไปเจียบรถผมเอามาบัชนาวไทยดาวเพียงยังกอดไปเมียนกาไทยคลายคลายเจียบรถมันมาบัชนาวยังไงกอดทำปรังเจนสราจรนั่งเอากรมพุนบัด การเงียบใบไงเอาจำโตนเอาบัชนาวการเอาบัลซันเจียกรรมกรมันมาบัชนาวปีเจียบรอดแต่บัชนาวนั่งยังเวียใจเจียมเงียบเทียบอ่ำมาหมวยทวนทั้งเอาอ่ะยังจังอ่ะจำนายเนี่ยกรมตรอกระนาปะประชังในขายบัญชีมันเจมันเนี่ยติดคลายทาประตูใบเจียกระทรวงการเงียคำปรังอย่างในกระไดก็มันอาจจะตัวบ้านเราจะพอได้ปลุกกรรมกรเพจรานมันสกอตรอยายระบอบประคนสายอ่ำเฮยได้กันลองมก ทางกายรงจะแต่งแต่เพื่อตกบกบันเองเก็บสังกัดสัตว์กลางเงี้ยมองเลือบปุ๋ยได้บรรดาลายกรมกรรมก็เงือบต่อวาจีบรรตอบรรตอบนุ่ง ยิ่งอักกรมตัวอ่อนเฟื่อรูปเพียบระเบียดนังเตปุ๋ยวิ่งมันบางหายเอาเครื่องทาวิ่งเนียนดำลาเพียบเราจะพวกมกจะบ้าเป็นยิ่งอักสมาเพียบขี้นี้ขนมตาปับบุตรยกไปแบบนักที่ไปเจ็บทับไตให้ยกสุดใส่เพียบนังช่างเตะระบบตะเกียบระเบียบทองคือมันบางหายปีดำลาเพียบเราจะพวกมกจะบ้ากับเปลี่ยนนัดลองต้องไปบางหายเรียงมันเอาไอ้เกี๊ยบบอชนอตต่างปีชนะมูลฐานประหอตะดาละนักสวง แต่เหล่านี้คือโดยเคียงจังได้แต่ปิจารณาเหวี่ยงจมรุ่นกรุ๊ปทาปันต่างๆตั้งโกโจบอลแล้วก็เจงซามเปียวเนียวได้รถมันไตรกระทรวงการเงินนั่งบันดอมบันดาลไปจีจีเบะลูกอัดสำเฮงการปิดไงตีดับใบมีโทนาบานเจนเด็กขัดจูนน้ำนังดอมมาจารงจะสหกรีเตียงอ๋อเตรียมอนุญาตดอลกรรมกรไอ้บานชบสำระจำนวนใบไงคือจับปิดไงตีมาเผยประมัยดอลไงตีสามสับคายกะกระดาขังมก ดาวเรียสาตกประชนวลหนึ่งพระรางวัลเพื่อการเงินเตียงตัวจุดดอลกรรมกรในดอดายดำใบสำรวจดอลปุ๋ยบานเตอร์บอชนาทเจริญดำนางเรียนในเปิดขังมกดาวกระซุ้งเลือกแฮตพอลทาดาวซามินเลือกคัสนาปีกระนาการมกาคิดเรียบจอมการบอชนาทโกโจบอมนตรีสืบบังเกตจนกระปุ้งองการคอนเฟลลูกกรสว่างก็สมกอลทากาควอลควายระบบกระซุ้งการเงินนี้คือจีการอนุวัตสตังดาปี ได้เข้าปีกาบอชนาทกาปีชนามปีปอนดับรมปีกันลองเตอร์ได้กาลเนาะแทงสังคมสิเวลหนึ่งกระดาปะประชังมีนกาปรวยบารมคลายทะกายรงจักมันอาณาญาติอัยกรรมก็บานตะบอชนาทให้สังคมสิเวลก็บานตะตุยอัยกระซุงช่วยจุ่มรุนดอมมาจารงจักสหกรีดดับใบอัยกรรมก็บานชบสมระมวยไงดับใบตะโจรวมบอชนาทได้ปอนท้ายกระซุงมันบานเอาเปื้อนุเต มหาวิทยาลัยเมียนแตงคณะปากการอำนาจเมียนแตงสถาบันเซนกับสถาบันอาชีพใช้สถาบันเขาจะโบได้ลูกจบตัวแรงดองดังเบียดเบียนเรียบร้อยโดยบัชนาทีผู้ยังเมื่อคืนท่าไม่ต้อนนี้คืออาจจะต้องการปลุกบารมีการเช่นกับบัชนาทบัพปิจิปรอดนะทีผู้สถาบันมวยเมื่อแตงเพื่อกีทางสังขังบานเลือกปีทีสอบฉบับในการบัชนาทจะต้องเรื่องและเช่นกับบัชนาทจะให้บานเกียร์เทียบเฉลี่ยในสถาบันหลอดนี้คือทางเกิด แต่ถือดำเบย์จมรุ่งอ้อยประกอบทาวไปชมรถมีหลักเพียรไอเติร์บอชนาดการบอชนาดเจอต่างดำนางเรียนในติการตีประมวยได้ประเพณีในค่ายกากระดาขังมกเมียนกระนาปะโจรมประกวดประเจนจำนวนมาเพย์ก่อนตายเจจมเนี้ยเติร์บานเนี้ยจมเนียนเจียกอโดยเตหายทาหนึ่งบานเตลเลอร์กระนาปะประจิจนกัมพูเชียได้จิปะการนำนาเจียงตามสัตนามเตหายนุมูลหัดสำคัญคือดอยซาอาวอตเมียนกระนาปะสังกรูเชียขนองกาบอชนาด ขณะใดขณะปะโจรมประกวดประเจงแตงดับประบวนลุกเพื่อจะรันมันเซอร์เมียนกาควอมโตรปีประเจียประรอดปนานุตีโดยซาไตจิปะเติบบังการทำไมหรือจิปะได้ปวดรอดแรงควอมโตรโดยเตหายขยมบาดแวนสุเมตอาซีสไรปีรอดเทนิวอชิงตัน บอลลอนนั้นจิติมิตรไรปอดเมียนดัจจัยเมติดวิ่งสกรรมชนกาเปียไปเชื้ออาอังทา ไปเชื่อขนมอุเชียนจิตวิระจีทัดนครนงคัสตันไตรนังแครอตนาคารีบันตะตัวรองนกากับยกเชื่อเมียนนำไหลจีประปวนได้มีกรมหุ่นเวียดนามประมวยกรมหุ่นบักเดโปอาเชื่อใบตีต่างเสียงเนี้ยนำไปดักเชื่อลุ่ยตะเอาเวียดนามตามชรอระเบียงโต้โต้ขนมสกอโนเมียปุ๋ยอาอังท้ามันไตรอุเชียนนั่นแหละได้ประจำการในดับมันลูกเปรียบใบโดยจิตติงมงได้เกิดดัดพลองเฉา ครอนไตลมอเมอร์นึ่งบรรลอมในซาเทรณะท่าเจเนกาปีไปเชอไตปนอสกรรมจนกาปีไปเชอได้จบตามด่านปีบัตลมเมอร์ไปเชอสำแดงกระไดบารอมปีเวเนสกรรมไปเชอตรงตรีทมทัดขนมอุเชียนเจ็ดเวระเจยโดยสามเมียนกาคบขัดเนื้อเจี๊ยประป้อนปีอาญาโทแปะป้อนหนึ่งมันตรีปาริฐานได้ประจำการในตีนุบักไดเอากรมหุ่นเวียดนามหนึ่งจนเจ็ดเวียดนามชลองโจลตึกใบขมายกับเชอตามอำเภอจัด ปุ๋ยอาอังทากรมหุ่นเวียดนามบันบันทนำกำนัดปรุงประตูอาเชอขนมอุเชียนเจ็ดเวระเจย
nâng miên bộ rốt Việt Nam rộp rồi nhạc, bỏ tì tăng sản nạp nơi triêm cặp chớ miên đầm lại nơi tì nụ. Sẽ cảm ơn chân ca phía bởi chớ lục hình sở, ai đang nơi thay tiết đọc ra môi khai mỹ thô na thả, sẽ hạ cung ca phía bởi chớ mùi cọng, ca phía bởi thầm mây thầm mây ni, bán bỏ tẹc khơn cầm nô chớ chất mùi rôi cần lãnh, đòi khăn ông mùi cần lãnh miên bụt chớ chắp phía hạ sập mẹt kíp làng tớ, đã kê á rộng lung chư cầm nô thông thống triêm đặc trình chún tư bởi tế Việt Nam, tam chú rõ bụng đàn khăn ông sọc ẩn đồng mì. Cầm nô chơi tăng lúc thắt nơi trong nội ô khăm, ô chuộm, nâng ô đầm bộ. Lúc bần thaym thà nơi khăn ông đọc bọn ưu xuyên xuyên về rạ chí, miễn cớm hôn Việt Nam chùm nuôn bà mùi. Bạn bánh thân nằm cầm nọt xong quá bụng bà tôl cạp chớ, đã kê xa xê chi ạ xo Việt Nam. Cầm hôn Việt Nam tăng lúc, miễn đề bộ tình chớ bay tì tăng, thắt nơi sọc ẩn đồ mì, chọc ưu xuyên chết về rạ chí. Lớp bình nít tiết bố kê bàn dọc cường chạy chú chai phá lời khuất khoanh khăn ông đầm bọn nụ, đầm bây nghe sửa đập trình chôn chớ từ cài bỏ tế, tam chó rõ biến khăn ông sọc ẩn đồng mê nì. Cứ dương sơ bằng kết chế, dương sai chơi mơ tới cứ khăn ông đầm bọn đại chế nhưng cứ lẹ khăn hạ thắt đôi chì lụt ai tới kê ra hỏi. Đôi chì lụt đầm bọn nâng ai cọng hồn nâng chô mà cắt bây chơi nâng dô bạch ra hỏi. Hỏi mình thấy cao bảo bát bọc quát nâng cọng cọng tôi sẽ chô từ cái chặt ao chô từ cà phía khăn ông bây nâng lưu đẹp khăn hạ thắt. Lúc chùm bao nghệ đại dô tới ai đọt khlong cho riêng cầm lạc ai vì là ai gì là bơ tham như bực ปัจจุบันไตรโจเตอร์กาเปียแมนไฮมวยเวงจีคือมันไตรเวรเฟอร์มไนน์นั่งคือยังโจเตอร์ผู้ยังโจเตอร์นั่งโอเคบางคอร์ผู้ยังไหนบรอดได้บรรทัดเตี๋ยทางกาปิดามชนะปีปอนด์ดับรำไว้สมัติเกณฑ์เนื้อดับบอลนุ่งนั่งมันไตรปาริธานบานเรียงยุบจนกาเปียเปรย์เชอร์นั่งกรมเนกเซตมันเอาโจเตอร์ตีนุ่งดาวเลือกให้พอลท้าเตอร์ส่งการอนุญาตปีประเทศอุเชนระจมุนสัน มนตรีจังนุบานกลุ่มเรียมจับปุ๋กเกดักกุบานเนยใต้เหม็นเนี่ยฟุ้งสกามาเพียบบังกอจานาจอลนึกขนมเปรย์อาเพระมวยนี่ลูกรอเคยท้าชวนเชิดดามเพียติดโอนตาไอท้าเปรย์สหกุมตาเวงทัดนึกขนมดมอนอุเชียนเชิดเวระเจย์ตะเกียบขบขัดเขียนลุ่มเปรย์จังมูลจะเอากรมหุ่นเวียดนามขนมดมไล่ประมวยเมื่อดลาได้เมียนมนตรีเวระปรุงแดนสำรบสำรวลนึกบังรมลูกพระเอาสหกุมขนมมวยขายใบป้อนดลาเตี๋ยพอง เกณฑ์หนึ่งตัวกับเรียมจับไว้เข้ามาเขาบอกผู้ยมที่ต่อเกี่ยวกับเรียมทางน้องไว้เข้ามาผู้ยมโยตัวดักกบเต็มรอเปรย์บอสหกุมตะเวงจุ่มกับตัวนี้เปรย์วิเดชัยนั่นคือลุบานแต่เอากรมพลเวียดนามเอาไอ้เอาไอ้ปิจิจุนในที่ลุบานเรียกการปราบยึงหาปิจิจุนเวียดนามโจมันดอลขนมดมบอลวิเดชัยนั่นโจรับควันเนี่ยดมไปโจมักกับเชิญขนมดมบอลวิเดชัยนั่นเอาไอ้เชิญนั่นที่ถึงลุบแต่ดอลลุบ มันบางจานเด้ตรำตะปมวยเมินดลาตะบันนอคือเรียกตรงนั้นแบลโชชูจีเนลุเปรย์เปรย์เอาไอ้ตะกรมพลนั่นคือกดบังหลุมดูตะเอาไอ้ตะหักกรมเดียดคืออันซีสไรบางพี่เยี่ยมแตะตรงเนี่ยนอมเปียกระทรวงปาริธานหลบสายสุพิบแต่ตุรสับระบาดโลกมันไอแตะตรงบานเต้เนื้อทั้งไอที่ดับประมวยแคมิโทนาจำในเนี่ยนอมเปียกันอากรรมติกาจีตุบสกัดเนื้อบังกราบวัดละเมอเปรย์เชอร์ลุเอ็งฮีบานปะเดสัดมันปลอดบัตสัมพีดอลอาซีสไรได้โลกปรับท่าตุรสับสลับมันลือ อุเชียนเชิดเปรย์เจย์ทัดนึกขนมสโลกเสียงปางแคสเซนไตร์นึกสโลกอันโดมีสโลกตาเวงขนมแคดรถตนากรีตระบานอัตยตะเปรมหักซัดเปรย์บานโรดอมไซฮานุเจงเปรย์เรจิกรัตกำนัดเชิดเปรย์อาเปรย์ได้เมียนปฏิได้เชียงสามสบายเมินหิตาการปิดแคบิจการชนะหมดป้อนประมุรอยกายสบายเปรย์อาเปรย์นี่เมียนพรุ่งประตูจวบประตีหลายนึกประตีเวียดนาม ให้ระบบโลกคอนเซนต์บานเป็นจูนชมามอาเปเรจิชรันเนี่ยประจำการเนื้อดมอนุนึงสางสองที่สนาการเตียดผองการปิดไงที่ประมวยแคมิโทนาโลกคอนเซนต์บานตำแหน่งคำโฮเตเลอร์กาทอยจ้องในตมหุมเปรย์เชอร์คือบรรดาลมกปิดกำนันประชิชนนึงดมเลยการระบบประชีพกาศกอให้โลกบานประเมียนทุนทุนดอลเนอริกุนระบบโลกท้าทเวอร์อับบัตเปรย์เชอร์ให้สมประกอบในแตงนุจูนรอดการกับวิ่งดำไปเอาระบบระบบโลกดำดำเชื่อหลังวิ่ง มนตรีกัมพูชีบงเริงสัตว์อำนาจสหกรมในสมาคมอาจหกโลกแปดบนน้ำมีประสาทามนตรีโอเชียนอเรอัญญาโทแคดนั่งมนตรีปาริธานได้ประจำการในดมอนุคือเจเนตตุโคตรหรือรอลเวนิสกัมเปรย์เชอร์ตรงตรีทมเนื้อดมอนเปรย์กาปีลูกท้ากระทรวงแปะป้อนกู้จัดวิทยาการตุบสกัดบัลลังก์เปรย์เชอร์เจ็บบรรทอนมนตรีเมื่อหลงตุ้มโฮมโคดคาดเปรย์ตรงตรีทมหนุ่มเต้ขณะได้ลุ่นในยุโรปมนตรีฮอนเซนบานบังฮันจมโฮจิตไม่ติด จำเป็นเอามันไตรกรอมเอาวัดตุบสกัดบัตรละเมอเปรย์เชอร์นี่ที่กระทาเรานั้นเวชสอบไปหอชนาวยังเนี่ยมันหอหรือว่ามีกระตาเรื่องแฉกจังกระตาเรื่องเธอไม่เอาบานรวมเนี่ยตะโกนต่างๆเนี่ยสลักชนาวเธอไม่เธอไม่ต่างๆยังมันไตรมาโครมนั้นรวมอย่างมันไตรหนัก
ียดเลยแตกไปสบายเนี่ยนอนนั่งกระพงตาร่วมคีที่แบบวันไปออกไปเป็นฟางคนเทียดความเก็บสเปซบอสเช่าบางยังเดินทางแบบเดินทางโดยน้ำไหลกับไปยังเดินนิดการออกไปกับฟางภาคโดยที่มีตรงตรีทมมาจังเดินทางพอไปเชื่อแบบบัตรบอลคนเมาบนคอนเทียกราบบอสเช่าเปลี่ยนเรียกออกมาสกรรมจนปริธานบันทายมทาสกรรมมาเพียบกับเชื้อขนมโอเชียนเจียนบริจีคือชมวยบันดักจิจูนตามรถยนต์ปากกงมกการตุ่มลบบริอากิสนีเซซานกราวปีของแคสตันไตรได้เมียนรงอาเชเชอร์ทมทมเนอร์ดบอนนุนั่งเมียนรถยนต์ยีดบเตรียมดักเจนเตคราวโปรเตสจิจารันชนะมกหอยการปิดชั่งปีปอนรับประมวยตลาดการกัมพูลบานกัดโตอัตยตาอภิบาลคารัตนากรีลูกคำเขื่อนเอาจอบปุ่นทะเลเกียร์ยาเป็ดรับประปีชั่งเปียปอนตะนังบัดละเมออุกระดักเชื่อปีดมบอนกันเตยเนี่ยหรืออุเชียนจิตเวรเจย์จำนวนประมวยรถยนต์ทมทมหาระหดดอกชั่งปีปอนรับประปีแปรมหาศัตรบันลายประหอทะเลขาเลือกเลนตุเอาอัตยตาอภิบาลคารุนีบาลูดานิงตือบานสดับปอดมีนประจำไทยระบบวิชูอาซิสไรเด็บสายเจนปีรอดเทนีวอชิงตันสหรัฐอเมริกาสมลูดานิงรงจำสดับสกเรริกาปุสดาบเซนเซนิกัมปฏิสายระบบยืงในเปลบันติจันนีลูดานิงกัญญาในสดับกิติเมตรัยในขนมกาบสายจีบันต่อตะเตียนนี้ยืงขยมเมียนสกเรริกาหนังบัดสมเพียสได้อย่างปีระบบโลหิตแสนมันประรบคูบเลือกตีหกสปรามชนะในการชนะได้เลือกเพื่อกีไทยแปะปอนสำนมเรื่องประสาทแปรไปเฮียบอดสมเพียจะมวยไปกับเพียบในยุโรปมันไตรในขณะปะประเจียธปไตมูลฐานปีมูลฐานในการโจรวมปีกาบาชนะโดยเมียนปะประชังหายในจงกรรมวิธีลงในเนียงหนังมันสดับปอนเมียนมันจับสมมันเจริญลงในเนียงสดับกาบทรายระบายยังขยมได้เมียนจีบันโตตะเจียดโดยต่อตือในรายการพุทธบาทลูกนันเองสนับจิตเมตรัยการปิดไงตีดับปรามคายมิโทนาชนามปีกวนดับปรมใบคือจิควบเลือกปีหกสปรามชนามหายดัลกัมบุจีบ้านชนะใดเลือกเพื่อกีไทยแปะปอนสำนมเรื่องประสาทประวิเฮียตามอำนาจซาลิการะบอตลาการยุติธรรมตระเจี๊ยดได้กำหนดเอาเพื่อกีไทยตรายแต่ดอกโยธีระบอกคล้วนเจนปีดับบอลเมินจุมลัวในตรังประสาทประวิเฮียเอาอ้อโดยคะแนนซาลิกาบ่อสายหลังเว้นการปิดจองชนามปีปอนอบายได้ปอนแต่ตุจีกัมพูชีบานชนะกระไดไทยหกสปรามชนามกระไดก่อเพกีไทยในเหมือนตอนบานอันวัดแตงสรงในซาลิกาตลาการยุติธรรมตระเจี๊ยดในลายตีแนะนอมเปียตีสไลกาคณะรัฐมนตรีอาอังทาระบบกรองพนมปิงกบงแต่ทเวกิจการนี้จมวยระบบโยธีไทยบาดปีรอทนีวอชิงตันและสไลสงวนอัมราริกาปอร์เมนีทวีตบัตรไต้กัมพูชีตัวตัวบันดาวอันยาสักปีตลากาที่กรงลาเอห้าสับประมวยชั่งก่อดอยโกเกสังเกตเคลนทากัมพูชีนักไต้ผมอาจจับบังคำเพียกีไทยอัดดอกโยเทียจันเจสทาโปตามสาวเลการะบบตลากาในดับบันปรมนันกัมพูชีไทยบ้านนลายเตเนสราวเชียวกาอภิวัตสังคมตัวตัวสกาวทาระบบกรงพนมปิงปัจจิเมนกาลำบากหรืออาจในเยบานทาเลิกปีสมัติเทียบระบบระบบกรงพนมปิงขนงกาจับออยประเทศไทยอนุวัตตามสาวเลกาตลากายุติโทอันตรจีดจุมลวประสาทเปรลิฮีบ้านกาดล่างในเปลเพียกีไทยบ้านโจเชียนเปลี่ยนใดขมายในปีชนามปีปอนปรำใบบรรทบปีองกายยูเนสโกบ้านดับบรรโจประสาทเปรลิฮีได้ขนมบัญชีปฏิกพันปีพบโลกกองตบกัมพูชีนั่งไทยบ้านประตูอบดจิจรามเลิกบรรดาลอยเมียนสลับนั่งรบบดแตงสองคางกลอยปีเมียนจุมลวโยเทียดตามตังกัมพูชีสมรัฐบรรจุนสำนำเรื่องประสาทเปรลิฮีตั้งตลากายติโทอันตรจีดดับใบสมกะเบาสลายซาลิกาการชนะมวยปอนประมวลในหกสิบปีหลังเว้นครองเปรย์ในกัมพูชีตัวตัวบางเจจุมเนี่ยมาดองรวยหมกหายก้าวปีเชียงฮาสับชนะมนจงเวนเรื่องได้ประสาทเปรวิเฮียตุลาการยุติโทอันตรจีตก็บานประกาศเบาสลายซาลิกาได้ปีประสาทเปรวิเฮียในไงตีดับมวยคายบิจิกาชนะปีปอนดับใบครอยเปรย์ตุลาการอันตรจีตนี้
បានបើកសវនាកាស្ដាប់ការបកស្រាយដោយផ្ទាល់មាត់ពីតំណាងរដ្ឋាភិបាលកម្ពុជានិងថៃកាលពីខែមេសាឆ្នាំ2013ដោយអំណាចសាលដីកានេះគឺតុលាការបានបង្កប់ឲ្យថៃត្រូវដកទ័ពចេញពីតំបន់ប្រាសាទព្រះវិហារបើទោះជាបែបណាគិតមកដល់ពេលនេះមានរយៈពេលជិត5ឆ្នាំហើយប៉ុន្តែអ្នកសិក្សាស្រាវជ្រាវការអភិវឌ្ឍសង្គមសង្កេតឃើញថាកម្ពុជានៅតែពុំទាន់អាចចាប់បង្ខំឲ្យភាគីថៃអនុវត្តតាមអំណាចសាលដីកានេះទាំងស្រុងបាននៅឡើយទេគ
ในลาวนี่นะชาวบรรดาในขนมตัดใบเขียวสไลน์ตามแต่คิมดังในช่วงบ่อนมาจำนวนนั่นคือไทยเกี่ยวกับการในสวีมเกี่ยวกับตะกอสไอต่อติดต่อไทยเกี่ยวในโชว์เชิงในตามบ่อนได้เกี่ยวกับโชว์ไปหายนะเช่นกันทวีจีการปิบาได้สำหรับประทับปิบาทำไมยืมหมดในซาแต่ยืมเชิดติดโต้ไฟเสาจึงเกี่ยวกับยืมเยี่ยปีเปียบเชิดกำลังตอบดึงกับยืมมันเมียนกำลังมาอาจจะต่อตุกตัวจมูกเกี่ยบานอะไรบางยืมเยี่ยอัดปัจจัยสไลน์นี่มันเหม็นบรรทอยทำไรทำไมยืมบรรทายติดติดเช
ដែលបានទទួលបានដាវអាញ្ញាសឹកពីតុលាការទីក្រុងឡាអេបានទុកពេលដប់ឆ្នាំឲ្យភាគីថៃតវ៉ាបើមិនសុខចិត្តនិងសក្តីសម្រាប់ឲ្យថៃចាញ់ក្តីនេះទេចាប់តាំងពីអំណាចសាលដីកានេះបានចូលជាស្ថាពរគឺភាគីថៃពុំបានតវ៉ាអ្វីឡើយ ក្នុងរយៈពេល40ឆ្នាំក្រោយទើបថៃបង្កើតតំបន់4កណ្ដាក់សញ្ញា6គីឡូម៉ែត្រក្រឡាជាឯកតោភាគីដោយចាត់ទុកថាដីនៅតំបន់ក្បែរប្រាសាទព្រះវិហារស្ថិតក្នុងដែនអធិបតេយ្យភាពរបស់ថៃចំនួនព្រំដែនក្បែរតំបន់ប្រាសាទព្រះវិហារនេះក៏បានកើតឡើងម្ដងទៀតកាលពីខែកក្កដាឆ្នាំ2008ក្រោយពេលទាហានថៃចំនួន50នាក់បានចូលឈ្លានពានទឹកដីខ្មែរនិងបានឡើងគ្រប់គ្រងវត្តកៅសិកាគិរីស្វរៈដែលមានទីតាំងនៅក្បែរប្រាសាទព្រះវិហារមួ
มนตรีไทยโลกสมะเซนดาราเวชคลายธาขนงจนละในอำนาจสาวเดกานี้กือปมเมียนนโยบายไทยต่อว่าประชังสกดสำหรับนี้มาดองนานเลยรีไอตรงเชิดบวกกัมพูชีวิ่งบ้านละเลอประสาทเพื่อวิเฮียนนี่ออกเปลี่ยงสายสปรมวยชนะมกหายได้ได้ปมเมียนกาต่อว่าไว้ซะอัตยตะตีปรึกษาประบาดในรดำเซฮานุคือโลกสันสเดียทลอบบัญชีปีมูลฮัตดานนอมอากัมพูชีอาจยกชนะได้เรื่องประสาทประวิเฮียกาปีเจียงหาสัชนามนุกปรุตากัมพูชีเมียนเพียบครั้งแต่งภายในโยบายนั่งพลัดจับกาวนั้นโกไทยมันตรงดอกล้วนนะกับตอนแรกมายังกล้าหาญโดยเชียงเมียนตะโกนาเชียนนกหลบเชียงลายมันเลยตีกลางนั้นจะมวยปวดตูดปวดไอ้หัวก็ได้ซานนั้นโกไทยมันเชียงมาประชอมมกจะมวยได้บาตัวจียังในกระไดรบบกรงพนมเปิงทลับบานประดาใจมาดองจีปีดองขนองยุนกาความโตรภายในพลาวฉบับนี้คือขนองเปยุนกาอันตราเจียนบานเตยอำนาจเอาอาเซียนดอสไรได้ดำเรือออยดะกรมเพื่อกีไอเกเรียนน้อยจำนวนเวียนจำลวกกอบปันแต้ได้จำตัวปีเพื่อกีไทยกาวนอกอินโดนีเซียมันอาจจองมกสังเกตกาโดยก็ขนองปาริเวนได้เวียนจำลวกโดยยุทธิบานลอยจำนายกรมเนี่ยความเมือกาวิวัตสังคมวิ่งย่อเคยถ้ากัมพูชีน่าจะเมียนเปรียบจันเพียกีไทยระหดหมกบาตัวจิครุ้นเมียนเพียบกรุบกรามตามเพลชบับให้กับดอยในเปลไทยบรรทออขนงสเพียบสงับสงับกัมพูชีก็ปมบานซาเร่หนึ่งเตรียมเตียเอาไทยอนุวัตซาเลกาหรือบัตรลากายุติโทอันตรายเอาไว้หนุดได้เนี่ยสำหรับสำรวจสมาคมสัตว์มนุษย์อาทอกประจำแคดประวิเฮียโลกลาวชั้นสังเกตเคยถ้าสถานเพียบกองทัพในโปรตีนแตงปีคือมันเมียนปัญหาประชมเตะโลกทากราวชนำปีปอนปรำใบเพียกีกองทัพโปรตีนแตงปีคลอบเมียนกาประชมคลีมดองสเตอร์แต่ตัวบทดักเนียคือกาวปีอมลองกัมพูชีทั่วพลาวลางในประสาทประวิเฮียจำในสถานเพียบเตสจอวิ้งโลกสังเกตเคยถ้าในรถดาวเพียงแถบนี้มันใส่เมียนเพียบอูออโดยรถดาวปรังเตขั้นเทพไปบ้านนี้กองทัพอย่างปีเรียงกองทัพต่อการเทียนกองทัพไทยคืออันเมียนปัญหาชมดูมุนมุนนี่คือเยอะเนื้อสาพิษเงินงานเมียนในทางกองทัพการเทียกว่าเรียกว่าสัมสกุลเชิดแดนได้ในกลุ่มแดนตัวภาษาเปรียบเทียบในกองทัพไท
ไทยนั่นคือเกลือซาแดนได้ก็โดยจีซาตกในครั้งที่คืออเมียนปัญหาชมด้วยมุมนะมุมคือยังมีปัญหาชมดักนี้จะโหดดอกจังตัวบทเกี่ยวข้องโดยซาแต่จะปวนคือเศร้าแต่มาดอกเกลือนี้ไปโดยเชียร์เรียนชิมสนัดด้วยมาแนะนำเปลี่ยนตีสไดกาคณะรัฐมนตรีลกภัยสิพานเอาไอ้อาซิสไรดังถาระบอบกรงพนมเป็งมันบานรำลักขั่วพาสประมวยชน้ำในใจจุ่มเนื้อเรื่องกระไดประสาทประวิเหตเตโดยซาตลากาหยุดติโทอันตรายเชียบ้านเวนชัยออยกัมพูชีชนะกระไดรุ่ยตะไหยลกภัยสิพานอาอังถาเกิดตรำไทยตีดับปรำนิถนาขั่วตีหาสประมวยชน้ำนี่กองตรับในประเทศแตงปีคือกัมพูชีหนึ่งไทยบานโชเชิงในเลอตะไดเรียงคลุนแต่อย่างนั้นลกทาระบอบกรงพนมเป็งกำปองปองเรื่องกิจสหปฏิบัติการบรรทันเตียดจิมวยระบอบอยู่เทียไทยน้องเรื่องกิจการกองตอบโชว์เชิงระบอบประเทศแตงปีนี้บ่อยยื่นครับตื่นจากตาในตำบลยิมยุทธิบดาพร้อมแต่ ABCD นั้นการเชิญบัตรเพื่อหรือหายยิมบันประกอบอยู่ทางด้านเชียร์เป็นไม้ในตลาดกาเป็นไม้รีดับเป็นบ้านแล้วกำปองแต่กำเริงกิจสหปฏิบัติการกำเริงทำไปเชียร์เรียนการเชียร์ไทยไทยทางไปดาวิปไทยมันความเย็นแต่เองตะเกียบสมไรอัตไตแต่ดึกนะครับเย็นบ่าในตุกิจการมันประกอบเทียบสงการสิ่งนับเมื่อขั้นเต็มมาในความกุศลไปในสมบัติสมบัติมาตัวชี้แนะสราวชีวศึกษาการอภิวัตสังคมบ้านตัวสกอลธาระบอบกรงพนมเป็นปีบาขนงกาจับบังคำอ้อยไทยอนุวัตสาวเดกาตลากายุติโทอันตรายเชียดปัญไตโลกบันเด็ดเมียนี้ดาวอนุสาอ้อยระบอบกรงพนมเป็นกู้ตายบังฮานปีกุมโรงลมเอ็ดเจ็ดและขนงพานากาเตรียมเตียอ้อยไทยอนุวัตสาวเดกาอ้อยโปรัดบันดังเฉียงนี้บะยางโลกบันเด็ดเมียนี้เมื่อเคยถาบาวิบัตินโยบายในแต่องบันลายเมียนกาไอกระเพียบเชียดปัญหาจำนวนปรุงได้นั่งจำนวนประสาเปรียบเทียบนั่งบนสาวตกดาวเนตจำนำกรอยนิ่งขยมสมุนอัมราอาซีเซรัยวอชิงตันบอสซอมเพียลงในเงกิตีเมตรีคณะปะประเชียธปไตยมูลฐาน GDP ประกาศมันควอลควายปิการิกุลนึ่งเจสดายปีประวัติศาสตร์จุมเวงปัญหาสลัดท้อได้ซาตายคณะปะนี้บานสำหรับจัดจิตเพลกาโจรวมประกวดประเจงขนงกาบอชนาวโดยจมรงจมระในไทยตีมาภัยประบุนคายกากระดาขังหมกได้คณะปะนี้โชว์ในเลเยเรียนตีประปีในเลือดสำหรับชนาวไปกระเพียบในยุโรปมันตรีในคณะปะนี้คือลูกบันดัดยองซางกบม้าลูกอาอังทาคณะปะเถื่อโดยชนะคือดำใบบรรดาหนังซาปรุในวาปทวนโยบายทำไมสำหรับโปรดขมายสมัยตุ่มเนื้อเอาใจเพื่อนโยบายได้มันเตร่เพื่อนไปแจงสรองหนังประเด็นประดุลหูหายปีเตลเลอร์บกุลหรือเมดังน้อมปะนามวยจีเรื่องระหดนุไลสำหรับกาบัชนาจิตเจริญตังดำนางเรียนิติกาตีประมวยนี้คือจีเลือกตีมวยหายได้คณะปะประเจตปไตยมูลฐานสำหรับดับไปกับจนโชชมุประกวดประเจงหนังดำนามยกอาสนะในรอดสเพียในมันโดสรบเตียงมาภัยปรามขาดกร้องในตู้เตียงประเทศกัมพูชีบาดเจ็บมันต่อแต่เตี้ยนี้สมันเจยลงในเนียงสนับบัตรสัมผัสระบาดลงเมียนรัฐเจียมวยลูกบันดัดยองสังกบม้าไปกิจจนในโยรัฐมนตรีระบาดคณะปะประเทศทัพไทยมูลฐานจงเวงโยตซาในการปฏิในโยบายระบาดคณะปะนี้ดำใบดันดามยกเจยจำเนียในขนมกาบชนาจิตขังหมกบาดสมรุมและช่วยจำเรียบอัมพีสาวดานังประวัติรูทรูบอคณะปัจจิตตะไตมูลธานนั้นทัตตาคณะปารบาลุนั้นบังการลังเนปีน้าในชนามน้าหายมีนตาช่วยด้วยประดามปีสถาปนาสำคัญสำคัญประมาณรุกหายเอาไว้จีมูลหัดจำบองในนอมเอาอิสมาจึกหรือก็สถาปนาจวนขบวนในคณะปานั้นนอมคณีประกาศแจ้งจีคณะปัญญบายทายทาคณะปัจจิตตะไตมูลธานในลางบ่าสมเชิญบ่าคณะปัจจิตตะไตมูลธานนั้นคือบานบังการเนปคายใจหาชนามปีก่อนอปรามบรรดำนาการในการประกาศคณะปานั่นคือจับดามเจียงมาชนามบุญเนาะแต่จับดามปีชนามปีปอนดับบุญนั้นได้ยึงตลอดคือได้ถือกลางยังสังคมสังคมองค์การสังคมสวรรค์กลางยึดสาวจิ๋วนั้นคือยังยึดเคยนาการเพียงโยบายคำเชื่อวิจิตรการประชมกเนี่ยยังดับปัตมทมปีได้เพียงโยบายประชมกเนี่ยทวินดมเอาในช่วงนั้นยังเคยทางเนี่ยโยบายนั้นคือกอดอัดบานนายปีวิเลียนทำปูแล้วนำใบกุศลใจนี่นำใบดอกไซปัญหาบอกชีวรสปัญหาบอกกัสกอปัญหาบอกจุดนี้รอยเมาส์ยึงก่อโรคไฟตรงเราดำนอสาหรือจองบังคับเรียนหน้าปะกลมรูมุ้ยได้จองมหาญาติเพื่อคืนโยบายตามบอบตอนอยู่
มายทำไมนะไปทำแล้วก็ตุกขังคันในจะรวมระบบเงินรุกย่อมนั่งลงมันดัดการเลยในนับไปยังมาการขณะปะนั่งเงินลงมันดัดตามอินเงินลงยังอยู่ได้เจดามแน่มาจะรวมบาทจ้องเอาลงมันดัดไปเชียบปีกงอยู่ใบสำคัญระบบขณะปะจิตตะไตมูลฐานได้นั่งด่าเจ๋งตามใบยกแต่ประกวดไปเจ๋งในขนมกาบอชนาวงานกินไฟบุญกระดาษขมุนิดหายเงินยศศาสไอคลาดดับใบแต่ตีนปีจีโพรดดับใบเอาเงินการความตรอนั่งดามยกอาสนะในขนมรัฐสภาบ้านมาน้องจะเกี่ยวกับมอชนาวนั่งคือยังเงินด่าเจ๋งมากรุงหรือใบมาโดยมาไฟปรางจำนวนทางดาจุดโพใบตองนั่งจำนวนสำคัญพอดมาเยอะนั่งคือจะเกี่ยวกับยังนั่งคือยังเอาท่าโดปีตำนานเลยดับในอยู่ร้อนไรมอตำนานเรียสดับดิโดปีตำนานเรียสดับไม่ขังเลื้อมอตำนานเรียสดับเรียสนาตามมือทานที่จังโดมอตำนานเรียสนั่นคือตำนานเรียสดับเรียสนาตามมือทานโยปัญหาบอกอยู่ร้อนนาตามมือทานนี่รุ่นย่อยอยู่ร้อนไกลอย่างร้อนไกลนั่นคือกาบสายปัญหาบอกอยู่ร้อนตรงนี้มันเกิดไปจุดอยู่ร้อนไกลนั่นคือความสบายใจนั่นเป็นตัวตีนนั่นจังคือฝ่ายเป็นน้องฝ่ายจึงอยู่ร้อนไกลดับตำนานเรียสให้รุ่นไม่เอาตำนานเรียสดับตีในบางยื่นมันคือยังมาได้เกี่ยวกับใจกับหมายนั่นก่อนนะไทยฮาวถ้าไปเกี่ยวกับใจคลายคลายนั่นในติดปีคือยังพอจะเลือกถึงรุ่นเราโกกาสมัติเพียบทับตะไคร้น้องจะเล่ามันก็ยิ่งกาถึงรุ่นเราเรียนการลึกอุบัติเจ้ารอดชนะสมบูรณ์ปะน้องฝึกถามมาเราถึงอ๋อถึงแล้วสำคัญมือจุดนั่นคือยื่นถึงรุ่นจะเลือกกาตัดวันเกิดจากงานตามมือฐานนั่นเกี่ยวกับแค่ยื่นเคยงานกาสิกรขมายถ้าไปตกเจ้ารอดเรียนเนี่ยเพียบใครจะเอาการเงินล้างถึงละสับการในครั้งไอ้สมรสในคิดนั่นคือจะต้องการอภิวัตตนเทียมลึกในครั้งนั้นคือยื่นสมรสเงินเรียนบอลเสวาสุขาบบาลเกียรติสกอเลยไปเกียรติตรวจของกรุ๊ปอันเรียนเนี่ยเรียนอันเรียนกระอันเรียนเป็นมอติสองที่กระทำปกติสกอคือตัวบาลเสวาเกียรติบาลอ้อแต่ตัวบาลแปดอ้อให้ยื่นสมรสเงินเรียนเป็นแปดเอาจากการสตองดาวน์ดาจีไอเอสโอเป็นตัวบอลมวยจิตวิญญาณเรียนศาลาล้อจะไปเรียนใจศาลากบภูมิจังไอ้นางเป็นเรียนในสวัสดิภิษณัยหาไอ้นางจำนวนสำคัญมีจิตคือแกะตัวหนังกลางยืนสังคมกันยืนหนังตาซึ่งมาแตะในธรรมยอยจากเรียกกรุ๊ปตัวบานกาอุปถัมภ์เป็นร้อยคนละประมาณเรียกลงมาคายเอาสักใจกรุ๊ปตัวกาอุปถัมภ์เองกลองไปเลยบางคายเบิร์นเรือมาดองไอ้เชื่อไงนางกรรมกรกรุ๊ปไปอดกลางยืนซื้อตัวบานกาอุปถัมภ์เราไปยักไปประมาณคายนางตัวบานกาความเจ้าดำไปยืนชูรักกลางยืนทำไมจะทำบาดตาลูกโยกขึ้นอย่างนั้นได้จมพัวครุปมดในการดมดีอาสนะบอกขณะปะดำมินอาสนะในรัฐสภาอยู่ตัวใจเอาขณะปะดำใจจิ้นตาตาประชันบางเรื่องในการล้างหมดเลยขณะปะจิตตะใจมูลฐานในการแห่งมุ่งลงตัวอย่างไม่ใช่ลูกโยธาใบใดฉบับประกาศหลังนี้หนึ่งขณะปะบอลลูกอาจจบอันเตะในขนมกลายนั่งเตะป่ะอ๋อไอ้ที่ยิ่งมันเป็นฝ่ายใหญ่เต้จังเรือโยกไอ้ตัวใจนะไอ้ตัวใจเต๋อหัวนั่งยืนแมนจีแมนจีนะจังยิ่งทำยิ่งไอ้ก็คือแมนจีคือในยิ่งเถื่อกายยิ่งจังบานเนี่ยสำคัญเรื่องนั่งผมหายคืนดาตาการรวมลูกไปเลยตัดบทเปรอดการรวมลูกไปเลยตัดอยู่บ้านบทเปรอดนั่งอยู่ทุ่งหัวแบบนั้นในยืนมันก็สู้ต่อที่มันยืนเนี่ยอยู่ใบมันยืนเถ้าบ้านกีหามคอตัดลองยืนเถ้าจับยังยืนเรียนมันจะเฉยที่จะยืนลึกตั้งใจคอยตื่นต่อที่บ้านมันยืนขณะยืนเถื่อนอยู่ใบขณะยืนทางเรียนตะปีไปเนี่ยนะให้ออกตะปีไปเนี่ยนั่งเถื่อนเองการคือยืนอาจมันต่อมันเอาตัวมันจะได้แต่ยืนแบบขณะปะเทศไกลมันทันคือยืนเรียนเงี้ยกันแบบเดียวมันต้องนับเป็นช่วยเกี่ยวกับจุดสมดุลดูลงกระดองหรือตรงใบดองมาบัดนี่มันในท่าเตยประกาศขณะปะทำไมมวยทิพย์จำนวนเอาขณะปะปิจิตตะใจมูลฐานแต่แถวบานเข็มเลียงทั้งให้อาท่าปัญหาทั้งอากาศลังจิกาเวลชุ่มมุติฮอธาตัวเส้นบักขึ้นขณะปะนาลิทลูละหุ่นนั่นคือรุมเลียเจ้าละหุ่นจังการประกาศกาเวลชุ่มนี้ตาลูกมันดันมันบารมท่าจิกาอบไปหลายไปเลียกันนายประตอบขณะปะปิจิจนการประยุให้ตาตากาต่อสู้นั่งต่อสู้อย่าไปอยู่ปนาทั้งหมอบบานอาหลังการนัดเนี่ยขณะปะปิจิจนการปิจิหรือขณะปะคันนัดเป็นตัวบ้านแล้วมายังกติกาเลยยังเธอกลองหมอนั่นคือยังต่อสู้มาร้อยความกล้าแต่มามายิงกระโดดไปยังไงก็ต่อจะรีบดอกหนักดอกนอนมาเชิญนะให้ผมก็เนื้อมันได้เนื้อมันตื่นดูเลยจุกจอบที่ให้ยิงกระทายิงจีเนี่ยชนะเชียงรุ่นชนะให้บอกยิงกระทายใจมันตายเจ้าพาเจ้าไอ้เด็กใครที่ดึงเลี้ยได้ปกติไอ้ยิงตะโกนนี่ก็ยิงตะโกนลงตัวสนามมวยท้ายิงลงตัวเกย์จุดเนี่ยให้บอกเกย์ดึงเลี้ยบอกยิงกระบอกจะต่อจะรียิงเธอมันดอกหน้าได้ปกติต่อติดเนี่ยปกติเนี่ยยิงกระทายขมายยิงยืดรอดขมายยิงเลี้ยเนี่ยได้จ้ามาได้ประโยชน์ต่อสู้ลำไยปีเชื่อใจจะได้คู่ปะยเป็นคณะยืนบางจัดเป็นอิฐนะอดตีบกโกลมาเนี่ยมีแต่บกโกลมาเนี่ยนั่นคือยืนอาจจะหมกพันแหวนช่างไงที่บาทสมโตยมเถิดอันนี้เจอตัวสนะบอกว่าที่จะไปมีการยืนยันเคยจำบ้างบาทแต่พอหนังปัญหาสารทอเวงมาดองจมพูดคณะปะลูกได้เติมนั่งโจรมปกโกลโปรเจนจีทำไมเมาในขนมสังเวียนอยู่บ้านในปฏิกรรมปีนั้นแต่ลูกมันคลายปัญหาสารทอเจสได้หรือก็มีการจับประกัน
ันปีประวัติศาสตร์ทางคณะปารบาลุงจะรวมดำใบเตยบงครุบก็จะเอาอีพิบสรับฉบับประวัติคณะปะการมนาได้กับปุ้งแต่ตัวรองในการจับประกันทารีบกรรมการบอชนัดกรณ์ดจีฉะละข่าวนี้ได้ป่ะบ้าแต่ประเด็นยังคือยังมีถ้วยข้อเหตุอ่ะมีปากกอนในสลัดถอยก็คือคณะปะเยตไตมุตานามีมันถ้วยข้อยังจะรวมประกวดยังแมนแตนยังดังคาวิยาการประกวดนี้วิยาการประกวดนั้นการลำบากมันได้ยึดดังทางไปเจอประวัติมายังพิจารณาไขน้องจะน้องบ่มใบเรียนเนี่ยน้องเรียนไขจะปรามเรียนเนี่ยก็ใช้กิจบังการปราบโดก็เจอการจึงเกิดทำไมฉันยังเกิดแต่ความช่วยมวยลำใบผมเป็นในตำราการประกอบนายประกอบคือนายยังปัจจุบันทำไมประกอบยังไม่ก็จำเราเอาไว้มวยได้เพียงเพื่อประกอบยังไม่ก็จำไทยจำปรามฉน้ำเทียบหรือจำดอกฉน้ำเทียบคือมันอาจจะมีเรื่องจะกดทำไมเนี่ยยิงเราถือใบมือได้อาจยิงถือบานให้ยำเตรียมครุ่นตัวนาการิคนระบายยางสำคัญคือยำกอลยิงกอลยิงสบายใจยิงผมถือนั่นคือยิงยิงถือคอเทคือยิงคือลงกลุ่มน้องรอสำคัญจะรวมถึงไหนยอมไปติดการชี้ยิงตัวมุกมาที่มือเจ็บบาดที่จงกล้าวตาลุ่มดัดมีนเปียไปจริโกซาไว้สำคัญในจังประดามพญาดาวจีบุรัดขมายได้กับปุ้งแต่มีนกาสเปชเปิลนลอยในขนมกาทาตาเตอร์ติดโจรวมหรือมันโจรวมกาบอชนาทจีดขังพวกนี้หรือต่อทัดไรทัวร์เปียกามันจะโจรมแต่มาดองนุบะดังสำดังคือโครงจะน้องผมใบเรียนเนี่ยเชียงดำเนียนสมุทรวัชนาทนั่งคือเรียนไทยจะใบเรียนเนี่ยหรือกับใบเรียนกันแหละละอย่างการพอแต่ก่อนนั่งตบวัชนาทกองโครขณะปะการดำเนินจึงได้สอบการเรียนเนี่ยเกียรติเงินเถิดจึงยึดแท้ไงนั่งตบวัชนาทแต่ให้กู้ขณะปะนักกู้ทั้งบ่มมันกู้ขณะปะเพียรตะไกรมูลฐานก็อะไรได้บรรดาใบยืนกู้ขณะปะเพียรไกรมูลฐานนั่งก็กระล้อเชื่อจังเกิดสมัยขณะยืนกู้เท่าขณะปะคราวปีขณะปะยืดชนขณะปะเนี่ยถ้านั่นก็ยังมันเป็นจัดกอดมันกอดเสือกอดอย่างจังไรคือกอดนั่งคอมตั้งใจกายกายในหัวกูอยู่บ้านเนาะไอ้กอดจะหายหมดมาที่ปีส่งกับกระทารัฐาปีบาลในประเทศเซนเซนรวมจังสาปีอารอบไอ้ออสเตรเลียยาดามละละขมิ้นรัฐาปีบาลนาอินเกนและเดือดคอยจับมาสนอเตยมันอ้อยมันตรงมันสู้จังทางแต่งต่างให้ปีบาลเจ็ดนะเกี่ยวกับรูปการสมัยบอกจีบอดขมาจังจึงเรื่องอ้อมบอกยื่นเงินแต่บอกสนอปลุกตะปลุกใดก็ไปบอกยื่นมันก็ขนาดปะกันนะสักไงกูขนาดปะนะกูแต่สำคัญยังมาบางไฮเราเพียบมันเป็นเจ็บบางยืนโอ้คนรุ่มดัชเชนจมพัวกาโจรวมดาวบอลสัมผัสมวยซีสไรน์นักเพลนิบาเมียบเลียลงบนดัชบาจุนปลุ่มดัชเอาเมียนจุกใจในครั้งเปสกกรรมโยบายบอลลุ่มดัชบาคนเชิญนะเมียบเดียวลูกในเนื้อเติบบานสนับบอลสัมผัสระบอลลุ่มเมียนรัฐจมวยลูกบนดัชยองสังกบมาไปกิจวัตรในโยรัฐมนตรีระบอลคณะปะประชีธปไตยมูลฐานจมเวงหัดพอลในโจรวมกาบอชนาบในจงคายกะกระดาคังมุก